กราบสวัสดีครับพี่น้องสู่ผู้สู่คนครับผม มาพบกันอีกแล้วกับครัวสไตล์ง่ายๆ สไตล์บ้านๆ สไตล์เข้าใจง่ายๆ ครับผมนะ นึ่งเตาถ่านครับผม สวัสดีจ้าพี่น้อง เตรียมเฮ็ดกับข้าวให้ลูกก่อนตอนเช้า กับนึ่งข้าวไว้กินเจ้าของ เฮ็ดกับข้าวไว้กินเจ้าของตอน จ้ะ เช้า ตอนเช้า ตอนเช้าเฮ็ดเทื่อเดียวเลยพี่น้อง สวยเที่ยงร่วมกัน นี่อยู่ที่ เฮ็ดหยัง ถ้าเบิ่งพี่น้อง นึ่งข้าวติ๊บเดียวก็กินได้เบิดมื้อ อันนี้ข้าวน้องให้นี่ครับผม อันนี้แครอท บรอกโคลี ฟักทอง นี่ล่ะ ต้มแล้วก็บดให้เพิ่น ปอกเปียก ปอกหยังออก อ่ะ เดี๋ยวให้แพรวานึ่งข้าวแล้วต้มข้าวให้ลูกก่อน เดี๋ยวเราจะมาเบิ่งแพรวา เฮ็ดแนวกิน เฮ็ดแนวกิน มื้อนี้สิเฮ็ดอิหยังเกาะ มื้อนี้สิ ต้มแกงทอดบ่ ซุปหน่อไม้ส้ม ซุปหน่อไม้ส้มกับอันอ่อมหมูจ้ะ ครับผม อ่ะ เดี๋ยวค่อยติดตามนะครับผม จ้ะ ก่อนสิเฮ็ด ก่อน ทำการ สิเฮ็ดเวียก อ่ะ เฮ็ด ไปก่อน นี่ก่อน สวัสดีครับ เดี๋ยวจะมาเบิ่งกันครับผม อ่ะ พี่น้อง มา ต้มหน่อไม้ส้มไว้ครับผม เดี๋ยวเราสิซุปหน่อไม้ส้ม ซุปหน่อไม้ส้ม แซ่บๆ กินกับข้าวเหนียวครับผม หน่อไม้ส้มนะครับผม เราก็ล้างแล้วเราก็มาต้มครับผม ต้มให้มันสุก อ่ะ สุกเรียบร้อย ไม่หีบ ย่างพริก ย่างกระเทียมครับผม เดี๋ยวสิตำซุป ซุปก็ยังซุปหน่อไม้นี่ล่ะ แต่ว่าเราบ่ใส่ข้าวคั่ว ซุปหน่อไม้ส้ม จี่พริก จี่กระเทียม กินกับผักสะเดา ต้มแล้ว ลวกแล้ว อ่ะ ก็ให้ติดตามมื้อนี้เมนูแซ่บๆ นำกันครับผม เบิ่งหน่อไม้ส้ม ซุปแซ่บๆ เลยพี่น้อง ลองไปซุปกินเบิ่ง ผู้ใดบ่เคยซุป หอม ต้มใส่ไก่ก็แซ่บ เผากระเทียม เผานี่ เผาพริก จี่ จี่ อ่ะ เดี๋ยวจะมาเบิ่งแพรวาซุปเนาะ เดี๋ยวแต่หน่อย จี่ไว้ให้ลาวก่อน เตรียมของไว้ให้ลาวก่อน อ่ะ เตรียมผักพี่น้อง ซอยใบขิงใส่พร้อมเด้อ ใบหยังเกาะ ขิงจ้ะ ใบขิง นี่หอมๆ ครับผม นี่ใบขิง ใบสดมัน แพรวาเก็บไปใส่บ่ ใส่ใบขิงพร้อม ต้นหอมผักชีครับผม ว้าว ปิ้งซี้นแห้งพร้อม มื้อนี้ ปิ้งเนื้อแห้งด้วย ขั่วงาใส่พร้อมบ่ จ้ะ ขั่วงาใส่นำ มันจั่งหอม มันจั่งหอม บางคนบ่มักก็บ่ต้องใส่ ปิ้งซี้นแห้งพร้อมมื้อนี้ อ่ะ เดี๋ยวมาเบิ่งตอนแพรวาซุปนำกันครับผม พริกกับกระเทียมที่ตาหน่อยจี่ไว้ นี่ใบขิงพี่น้อง ใบขิง ใส่ใบขิงนำ สุดยอดเลยนะ หอม กินกับซุปหน่อไม้ส้ม ซุปหน่อไม้นี่ ว้าย สุดยอด ใส่ใบขิงด้วย มา สวัสดีจ้า มาซุปพี่น้อง นั่งตำเลย กระเทียม จี่ กับพริกจี่ หน่อไม้ส้มต้มไว้ ขาว ขาวสวยมากเลย เครื่องปรุง โอ้ ใส่ข้าวคั่วพร้อมบ่ ข่อยนึกว่าบ่ใส่ข้าวคั่ว อ่ะ เนื้อ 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 เนื้อแดดเดียวเราเอามาปิ้งก็ได้นะจ๊ะ อร่อยเหมือนกันจ้ะ นอกจากทอดแล้วถ้ามีเตาถ่านย่างไฟอ่อนๆ เนี่ย ปิ้งกินกับข้าวเหนียว ยำป้อนลูกก็ได้เด้อพี่น้องเด้อ สมัยแต่กี้ยำป้อนลูกพู้นแหล้วนี่ ก็ได้กินข้าวกับปิ้งซี้นอยู่บ่เธอ แม่ยำป้อน แม่ ฮะ กิน แม่ยำกินอันนั้นเบิด ป้อนลูก ยำกินน้ำนวลบ่ อ่ะ หน่อไม้ส้มล้างก่อน ซิมเบิ่งแล้วก็ล้างก่อนเด้อพี่น้อง ถ้ามันเปรี้ยวพี่น้องก็ล้าง ล้างแล้วจั่งเอาไปต้ม บักพริกอย่าใส่หลายเด้อ เพราะว่าหน่อไม้ส้มมันก็มีความเผ็ดของมันคือกัน ความเผ็ดความร้อน มื้อนี้เข้าครัวแต่เช้าจักหน่อย คายากเวียกยากงาน อ่ะ ใส่ข้าวคั่วจักหน่อยนึง ว่าบ่ใส่ ย่างไส้กรอกกินพร้อมตัวนี้ เอา ลูกนอนดีเด้อนี่ บักพริก อุ้ย ข้าวคั่ว ผงนัว ผงนัว น้ำปลาร้านำพี่น้อง น้ำลายแตก ครัวติดดินเด้อพี่น้อง คนน่ะ แค่ว่าใส่งาพร้อม เฮ็ดคือจั่งซุปหน่อไม้นี่คือกันนั่นแหละ แต่ว่าเฮาเปลี่ยนจากหน่อไม้เป็นหน่อไม้ส้ม หอม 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 เห็นบ่ ครัวข่อยติดดินบ่พี่น้อง นี่ล่ะคือเอิ้นว่าครัวติดดิน ครัวติดดิน ปิ้งซี้น บ้านเฮาแต่ก่อนเขาเจ้าเอิ้นซี้นนี่เนาะ แม่นบ่เฮ้ย แม่น เนี่ย ถ้าคนอีสานเนี่ย ลาบเนี่ย ปิ้งซี้น ชัยภูมิ แกงเนี่ย ใส่บักเขือ นี่ล่ะ เฮ็ดกับข้าวง่ายๆ เอา ซิมเบิ่ง ข้าว เป็นจั่งใด พอแล้ว พอแล้ว โอเคพี่น้อง ง่ายๆ เอา ใส่เลย เอาจานเก่านี่ล่ะ จานใส่บักพริก จักหน่อยเผาเมื่อกี้ พริก ผู้ใดอยากได้เนื้อแดดเดียว หมูแดดเดียวก็สั่งได้เด้อพี่น้อง ว้าว โอเคเลย กล้องข่อยก็โฟกัสว่ะ สุดยอด ไปต่อ ขอบบุญขอบคุณหลายๆ สิฟ้าวไปเอาลูกก่อน จักหน่อยไปกินข้าวนำกันครับผม โอเคเนาะ จ้า เอาซิมเบิ่งอีกจักบาทเนี่ยนะ อยากเอาเข้าตุ้ยเถอะเนี่ย เอาเข้าตุ้ย เดี๋ยวไปกินข้าวนำกันครับผม แซ่บ จักหน่อยไปก่อน จักหน่อยฟ้าวไปกวยนี่นี่ ในปิ้งซี้นนะมาเบิ่งเนี่ย บ่นะ เห็นบ่ ถ้าพี่น้องบ่มีเตาปิ้งจั่งซี้ก็ย่างเอาก็ได้เด้อ ไปก่อน สวัสดีครับ ตื่นแล้ว